บาดเจ็บธรรมดาคือยืงจะเศร้าดมใบกาปีระบอบปราปราระบอบยืงเอาเมียสวัสดิ์ผีบาดดูจียูไอซีบีพองได้ก็ยืงมีนระบีพุ่งการจะเศร้าดมใบยืงกาปีสวัสดิ์ผีตนในระบอบยืงมันพองได้วิดีโอนี้หนึ่งบางฮันจูดในต่างคณีสุดสัปดาห์นี้ต้องออกนี้ขยมบาดพันนี้สมสวากรมซาเจทไม่หมอกกันวิดีโอระบอกขยมนักน้องวิดีโอนี้ขยมนั่งบังฮันจูเนี่ยต้องออกนี้ออกรมปีรบเบียบจะซาอยู่เอสบีทรายดับใบกาปีสวัสดิ์เพียบตนในระบอกยืนบาดมุ่งนั่งโจตกันวิดีโอสมเนี่ยต้องออกนี้ช่วยสับสไครต์วิดีโอระบอกขยมชาแนลระบอกขยมมาเนี่ยมวยพ้องออกคุณจานสำหรับบองโปในบ้านสับสไครต์ตั้งปีโซนสับสไครต์ลดเอาสามสับมวยสับสไครต์นี่ออกคุณจานแล้วยืนนั่งโจตกันUSB ដែលខ្ញុំនឹងបង្ហាញជូនអ្នកទាំងអស់គ្នាក្នុងការចាក់សោឬក៏ lock ដើម្បី lock USB drive ដែលយើងមាន password ដើម្បីយើងអាចចូលទៅ access បានវាមានសារៈសំខាន់ណាស់សម្រាប់បងប្អូនទាំងអស់គ្នាដែលគិតថាទិន្នន័យរបស់ខ្លួនដែលមាននៅក្នុង USB នឹងមានតម្លៃទោះបីជាគាត់ធ្លាក់បាត់ USB នោះក៏ទិន្នន័យរបស់គាត់មិនត្រូវបានអ្នកដតីមើលឃើញឬក៏ប្រើប្រាស់បានផងដែរអញ្ចឹងហើយនេះជាវិធីមួយដែលខ្ញុំចង់បង្ហាញជូនដល់អ្នកទាំងអស់គ្នាដែលកំពុងតែស្វែងរកវិធីសាស្ត្រក្នុងការ lock នៅ USB របស់ខ្លួននេះបាទនៅក្នុង Windows 10គឺយើងមាន feature មួយរបស់ Windows 10ដែលយើងអាចប្រើប្រាស់បាននោះគឺ BitLocker ដែលបងប្អូនទាំងអស់គ្នាអាចចូលទៅ search នៅក្នុងប៊ូតុង search ខាងក្រោមនេះដែលវាពាក្យថា bit ដាក់ locker នឹងមកបាទនោះវានឹងចេញនៅខាងលើហើយគឺ manage bit locker ដែលមានរូបគុណសាវបែបនេះអូខេយើងចុចបើកមកអូខេវានឹងចូលទៅកាន control panel ដែលយើងអាចចូលតាម control panel system and security bit locker encryption នោះវានឹងបង្ហាញត្រាយដែលអនុញ្ញាតឲ្យយើង lock បានប្រប្រាណ BitLocker បានក្នុងមាន try C try F ឬក៏ try D ហើយនឹង USB try របស់យើងវានឹងបង្ហាញនៅខាងក្រោមគេនេះបងអស់បាទនេះគឺជា try 3របស់ខ្ញុំដែលមាននៅក្នុង window នេះឥឡូវចំពោះដែលអ្នកទាំងអស់គ្នាចង់ lock នៅលើ try C ឬក៏ try D ហាក់ឌីសនឹងអ្នកទាំងអស់គ្នាគ្រាន់តែ right click បាទ right click លើវាវានឹងចេញពាក្យកន្លែង BitLocker នេះហើយ turn on BitLocker try D ក៏ដូចគ្នាគឺវាចេញយើងអាច select បាននៅក្នុងពេលយើង right click ក៏ប៉ុន្តែចំពោះ USB វិញពេលយើង right click គឺវាមានដូចគ្នាដែរក៏ប៉ុន្តែវាអត់ចេញអាពាក្យមួយនោះឲ្យទេបាទពាក្យមួយនោះអីគឺនេះសញ្ញានេះឲ្យដូចគ្នាអញ្ចឹងហើយយើងអាចធ្វើតាមវិធីនេះយើង right click ហើយ turn on BitLocker ក៏បានឬក៏អ្នកទាំងអស់គ្នាចូលមក search ចូលមកកាន់control panel នេះវានឹងបើកមកកាន់ BitLocker នេះបានដូចគ្នាបានឥឡូវខ្ញុំសូមធ្វើការបិទហើយយើងសាក់ right click ហើយយើង turn on BitLocker តើវាទៅកាន់ដែរទេបាទ turn on BitLocker បន្ទាប់មកវានឹងចូលផ្ទាល់តែម្ដងបាទចូលផ្ទាល់មកកាន់ដើម្បីប្រើប្រាស់ password នឹងតែម្ដងក៏ប៉ុន្តែបងប្អូនគ្នាអូខេយើង stop សិនទៅបងប្អូនគ្នាអត់ចង់ចូលតាមនឹងទេអ្នកបងប្អូនចូលទៅកាន់ប៊ូតុង search ហើយ search ពាក្យថា BitLockerហើយយើងចូលមួយមួយតាម step by step មកខាងក្រោមនេះគឺប្រភេទឈ្មោះយើងក៏នឹងចុច turn on មកបាទ turn on មកគឺវាចេញដូចគ្នានេះគឺរៀងឆ្ងាយបន្តិចប៉ុន្តែបើយើង right click លើ USB នោះតែម្ដងគឺវាចូលមកកាន់ផ្ទាំង BitLocker នេះតែម្ដងបាទ choose how you want to unlock this drive ដើម្បីយើង unlock this drive យើងអាចប្រើប្រាស់ password ឬក៏យើងuse my smartcard to unlock drive នៅត្រង់ចំណុចនេះខ្ញុំសូមអ្នកទាំងអស់គ្នាចុចខាងលើគឺ use a password to unlock the drive មានន័យថា BitLocker នេះបន្ទាប់ពីយើងធ្វើការ process ទៅលើ drive របស់យើង USB ឬក៏ drive របស់យើងហើយគឺវាត្រូវការ password ដើម្បីចូលទៅមើលប្រើប្រាស់ទិន្នន័យរបស់យើងត្រង់នេះគឺយើងត្រូវតែចាំជាដាច់ខាតបាទបងប្អូនទាំងអស់គ្នាព្រោះបើយើងផ្លិចទិន្នន័យនៅក្នុង USB របស់យើងវានឹងបាត់បង់ហើយបាទយើងត្រូវបញ្ជាក់មើលម្ដងទៀតគឺ try e ខ្ញុំបានប្រើចំពោះ try e អញ្ចឹងហើយយើងត្រូវមើលខាងក្រោយនេះថាវា e
นี่อีโอเคเตาให้จังให้ยังอาจับดามาดับพาสเวิร์ดบอยเยอร์อุตเตอร์ฮอยังอาจดับพาสเวิร์ดสูตรคอนเทนต์อัปเปอร์เคสแอนด์ลอว์เคสเลเตอร์นัมเบอร์สเปซแอนด์ซิมโบลคือพาสเวิร์ดคือยังอาจดับซอโต้ซอทอมดับชีนิมเมอร์สัญญาดับชิลเล่บานพองได้ดับใบอาวีริเยริไงมีในฐานะใบพาสเวิร์ดนึงคือรีเนย์ย้ายมันอาจเน็บเซนจองจำบานหรือก็ล็อกอุทอยังดับมวยปีใบบุญปรามจังเน็บเซนอาจจะยูเอสบีเยื่อเตอร์กดอาจปราปราพาสเวิร์ดเงี้ยเงี้ยจังดับใบล็อกบานอันล็อกบานจังให้ยังรีคอมเมนต์ในตอนนี้ปราพาสเวิร์ดไดรีเนย์ย้ายหรือก็ถ้าพาสเวิร์ดไดมีอสตัวสอทอมเลดนิมบัตสัญญาเซนเซนยังอาจกลับตกในเลสิพาร์บอยเยื่อดับใบกอมเอาอีวีเล็กไอ้จังนะแล้วอุตหะยมสมทุกการกดพาสเวิร์ดบอกยมมันติดสันโอเคยังด่าซอทอมมาซอโต้ไอ้จังเตอร์ยังกดเลยกระดาษสันแบบกำเอาไปเล็กจังให้ยังนักบัดบองตอนในระบายยังแต่มาดออุตหะทายยังด่าปีบุญผมมวยปนใบกระตงไอ้จังเตอร์ตามการจุจัดตามการจองจำระบายในตอนนี้สลายโอเคแล้วยังไวขึ้นเลยมูลเมาส์พาสเวิร์ดบัดให้ครั้งกร้อมก็ยังไวดุดเลยแต่ดุดขณีบ้านไฟเตรดุดขณีสะทอมสะโต้นิมมุตสัญญาโอเคจังหายยังจุดนิดไปพาสเวิร์ดไปเต้าไปจดในท้ายไปตอบมาวินงปรับ How do you want to back up your recovery key back up recovery key มีในตาไปยังพลิกพาสเวิร์ดยังไอทุกการ back up บาน save to Microsoft account save a file print a recovery key ตรงจุดนี้ยังใช้ save to a file มาบ้าง save to a file ไปนู่นวินงปรับยังแต่ตรงหนึ่งไฟล์ได้ยังอาจรีคอเวอร์นี่ยังอาจคัปปี้ตกในเรื่องคอมพิวเตอร์บ่อยเยอะนับไปยังพลิกไอ้ยังอาจรีคอเวอร์พาสเวิร์ดหนึ่งเป็นบานตามมาเยอะรีคอเวอร์ไฟล์หนึ่งบานแล้วยังนักลงตรายด็อกคิวเมนต์สั้นเจ้าบานยังเซลมาโอเคไปตบมาอย่างจุดนิดโอเคอย่างจุดนิดเดียดในตรงจำนวนนี้ how choose how muchOf your driver encrypt, mean encrypt use this space only fast and best for new PC and try. Encrypt entry slower but best for PC and driver already in use. Okay, ยังยกขั้นเลยหนึ่งมาจะยังไงติดตอบมา Visible mode that can be moved from this try.โอเค encrypt mode encrypt mode นี่โยตาม default บอกเกดีมาบ้านให้จุดนิดให้จุด start encrypt โอเค driver encrypt นี่เพื่อรอยของการ encrypt file นึง encrypt complete ยัง close ต่อไป close มาวันนี่คือยังไอ้ backup key หรือ change password ไอ้นำดมนี่บ้านนักน้องนี่บ้านแล้วยังจบ back ต่อการเนี่ย driver USB ระบบย่อมคือบานเจนโกนสาวนี่ฮะเจนเมย์สาวคนใต้เว็บบาร์ก็ยังอาจจะมือบานคนใต้ยังเจนมือเวงฮะอุทธรย่อมคัปปี้เอกสารระบบย่อมนี้ขาดแต่มาดองด่านครอง USB ระบบย่อมไปทุกแต่มาดองบานให้ยังแบกเจนมือเวงให้ยังรีมูรีมูมาส์รีมูUSB นั่งใช้หายดาวน์วิจูเตอร์คอมพิวเตอร์บ้างตอบมาวินนั่งใช้ alert out location is not available นั่งใช้โอเคตอบไปใช้โอเคหายนู้วินนั่งใช้คอนโซลโปรเมียนหายไปจ่ายจบหายมีในทายยังเติร์ปปลายพาสเวิร์ดนำไปล็อกโจ USB รบอย่างยังใช้ double click ปิดดองวินนั่งใช้ปิดล็อกการขังเลยนี้หายยังกรอนแต่วีพาสเวิร์ดได้ยังบานดับมันมาไปยึดบานกดตกนึงโอเคยังไงมวยติดโอเคให้ยังจะอันล็อกล็อกนู้นเวียนนักบากเวียนนักบากไปเจนเลงโปรมีให้เวียดเวียดดาสาวให้
ยังดับคลิกมั้งโจมาปลาปลายังโจมาปลาปลาปลาเต็มในระบบเยอะนักนง USB นี่บานนี่คือจะตัดไปย่อระบบ BitLocker ได้ยังไอทเวก้าจะสอดตัวเลือก USB drive ระบบเยอะหากบิตละก้อนนี่คือวีมีนเลือก Windows 10สับแต่มาดองซะยังมันไปจำนายลุยของการปลาปลาเต้ยังกรณ์ตะเรียนปลาตามมาเยอะวิดีโอระบบขยมนี่กับก็บานผ่องได้เนี่ยต้องเอาคนนี้ไอ้ปลาปลาบิลล็อกเกอร์นั่นเลย USB หรือก็ไดรเวอร์ประเภทกรุ๊ป USB บานผ่องได้ยมบานสับปีแปรนาม USB ให้คือเวียดนาการฉะนั้นยมสันทันแต่ไปอ่านยมดาการกรุ๊ป USB เซ็งก็มาแต่ USB นึงเขาอีกเท่าไหร่ก็ปนท้ายไปได้ยังตามทอมได้ USB ยังไอ้ปลาในเลยคอมพิวเตอร์ก็บานในเลยตู้สับได้ก็บานตามระยะเลยตู้สับได้ยังไอ้มีน่ะจับดาวตอกนี่นั่งอย่างดาวตอกนี่ปลาบานเลยตู้สับได้ก็พอได้พอต่อไปยังดับบิดล็อกการนี่ให้เลยตู้สับได้คือมาปลาบาน USB หนึ่งเต้ USB นี่คือปลาบานตะเลยนั่นเลยคอมพิวเตอร์เต้ได้เวียนมีบิดล็อกการดำไปดอกสาวให้ปลาปลาตะเลยในหนึ่งบานโอเควิดีโอนี่คือเงี้ยเต้บางคนต้องออกนี่ไอสังคมแต่บางคนออกนี่ไอเฟอร์บานให้เป็นเส้นจีมีนจำงอเอาไว้บางคนออกนี่ไอคำมันเอาคำกรองวิดีโอหรือบางคนยังบานคือมือเดชลายจูนเอาไว้ได้คือมันดังเอาคุณชนะสำหรับการตุสนาระบอเนี่ยต้องออกนี้ประสานเนี่ยออกในกระทาวิดีโอนี้มีประโยชน์ส่งกับพลิกจุดไลค์ให้นักจุด subscribe เนี่ยมวยพ้องยืนในจบคณีในวิดีโอคราวเชียบันต่อตีบาทเอาคุณชนะสมจุมริบเรีย